哎，你怎么还不开口？ 小姐，小姐，你看这里的风景真美啊！ 是呀，这里湖光山色，真可谓造化之神奇，天地之无穷啊！ 对呀，江南之美在苏杭，杭州之美在西湖，真是名不虚传呐！ 青儿，前面什么所在？ 前面乃是断桥。 断桥。 小姐，你看，那边有一个男人向此走来，让我去试一试他的心，好不好？ 清明扫魂归，归路行匆匆。大姐，是不是东西丢了？ 什么东西？ 是一枚金钗。 小姐，你头上的金钗丢了。 多谢了。 不用谢。 此人真老实。 你中意吗？ 青儿，你我何不化成云，便出走，与他风雨同舟？ 这有何难？老天爷怎么下起雨来，把我的新衣服都淋湿了。还是雇船回去吧。哎，船家，船家！ 哎，来喽！ 船家。 啊，客官，你要到哪里去？ 哦，我到清波门。 好，快上船吧。 啊，来。 开船喽！ 船家，船家！船家，我们往钱塘而去，可否行个方便？ 客官，岸上有两位小姐要到钱塘门，可否让她们上船？ 哎呀，外面雨大，快快游去。 二位小姐，快上船吧。开船喽！ 小姐，你看，这人好不奇怪，还在外面淋雨呢。 是呀。是。哦，哎，不。 叫你进来，你就进来。哎呀，快来吧。 多谢小姐。 我不是小姐，她才是小姐。 谢小姐。 相公。 哦，不，不要叫我相公，卑人兴许明夕在药店当一名伙计。 休怪侄儿有缘相逢断桥亭。你若竟不美令人惊，中途又得报仇，面受狼狈更光辉。 许官人，你是来游西湖的吗？ 不是。金台山月真清明啊，愿到来上爹娘坟啊，不以归途遇风雨，望得有山失意情。 许官人，夫人小姐，她是来游西湖的。 小姐， 晴儿，你看。 船家，前面是什么所在？ 前面就是月老寺。 月老寺。 月老寺嘞，月老寺，男婚女嫁他做主。 小姐，你听见没有？男婚女嫁，由月老做主。下越大了。 许官人，我家小姐将这伞送你。 哎，这怎么使得？ 看来雨势不会停了。 是啊。 你就拿去用吧。 那拿去怎么办？借了吗？来，还。 还？不知小姐府上如何走法？ 小姐府上么？ 钱塘门外曹公之村，小门内，门口贴着牌语二字。 哦，钱塘门外曹公是吧？ 许官人，明朝就来。 哦，是是是，明朝一定奉还。 上岸喽。 八小姐，卑人告辞。 许官人，明天早一点来。娘娘，娘娘，娘娘，许官人来了。 许官人在哪里？许官人在哪里？ 小生这厢有礼了。 这厢还礼。 姐姐， 哎呀， 姐姐。哎呀，娘娘，许官人他真的来了。 快去开门迎接。 是。 楼上有人吗？ 许官人，请。 请，请。啊，八小姐，雨伞奉还。 许官人，请坐。 昨日蒙小姐解伞，真是感激不尽。 无妨，无妨。许官人，请坐。 请。啊，雨伞奉还，卑人告辞。 哎，许官人，我家小姐特备了几道菜，请你饮上几杯。 这如何使得呀？ 我既不是刁民，坐下，坐下。 啊，八小姐。的，在此山居出无奈啊。 小姐生死好悲惨，我也一般多苦难。从小失爹娘，幸有姐姐在，药店当伙计，从早忙到日落山，一年赚不到十两银，还受气挨骂遭白眼。 许官人生死甚是可怜，让青儿敬你一杯。 啊，请，谢请，请， 请， 请。 许官人，来，再来一杯。 青姐，我可不能再喝了，喝醉了就找不到家了。 找不到家吗？就在这里。 啊？哎呀，你休得取笑。 许官人，我家小姐她怎么样？ 啊？ 哎呀，你说啊，你讲啊。 哦，你家小姐她呀，貌似花影短暂，几分愁又善良。还是仙女从天降，世上绝无双。 若是将你捉起来，你会怎样想？ 哎呀，青姐呀，她是灵芝草，我像茅草长路旁，贫富悬隔天地别，怎敢作此非分乡？ 先不论贫与富，我问你，昨日一见是否留下好印象？ 这叫我怎么讲啊？ 这有什么难说的？好就好，不好就不好。哎呀，你说啊，你讲啊。 无凭一笔回到家，终宵不眠我难入梦乡。灯把一更灯二更啊，只觉昨宵特别长。四更未敲便起身啊，那日雨伞我等天亮。 这样说来，你也是想着我家小姐的。小姐是见你只身上人，她愿委身嫁许郎。 真的？ 只要你点点头。 不，我许仙如何配得上？ 只要双方都愿意，我是配上配不上。 那你要我回家与姐姐商量一下。 哎，还商量什么呀？只要你愿意，改日不辞常日，以青儿为媒，就在今夜成亲。 啊，今夜就成亲？哎呀，这使不得的。 一切都准备好了，只要你呀做个现成新郎，快些来到晚上接我，立刻拜堂成亲。 哎呀，哎呀，青姐， 快去， 哎呀，哎呀，青姐。老衲金山寺法海是也。只因清白二祖私自下凡，扰乱人间，待我去收复于他。阿弥陀佛。 许老板，许老板。 老丈。 许老板，哎，白医生呢？ 哦，我娘子出门行医去了。 白医生啊，真是我的救命恩人啊！ 怎么？ 我的小孙女快要病死了，三服药下去，她的病就好了。 你好了吗？哦，这就好，这就好。 哎，爷爷，白医生来了。 呀，是我娘子回来了。来，啊，娘子回来了。 是了。 哎，娘娘，我扶你歇歇会儿吧。 哦，来，请坐。 白医生啊，你的药真是续命仙丹啊！ 你孙女的病好了啊？ 来，快去白医生磕头。 谢谢白医生。 快起来，救生治病乃是我做医生的本分。 我们还是先回去吧。哎呀，让白医生休息休息，快回去吧。 老丈，走好，走好。哎，娘子，怎么啦？ 娘娘在回来的路上差一点昏倒。 哦，这却为何？ 许官人，你呀，你呀。到了娘子不相扶，只是配药也辛苦，娘娘何至太劳累，靠不住。 啊？ 娘娘她腹中还有三毒。 哎呀，原来如此！哎呀，恭喜娘子！原来娘子已怀孕，为何早不告我听？娘子啊，自从红楼还花烛，夫妻来到姑苏城，开设药店宝堂，安分守己做营生啊。娘子是怀胎在世一大劫，妙手回春命缘尽，今日玉帝得子胎，往后是欢聚天伦情更深啊。 哎，娘娘，许老，我想到房内躺一会儿。 哦，待许仙陪过娘子。 不用，有卿儿陪我就是。 啊，如此有劳卿姐，有劳卿姐。哎呀，那许仙我不是就要做爸爸了？哎呀，我要做爸爸了！哈哈哈哈哈哈！ 阿弥陀佛！ 尊师，可是发愿？ 我乃金蝉子法海。 哦，法海禅师。 今日特来为你指点迷津。 为谁指点迷津？ 为你。 为我？ 你家中可有一子一婢？ 啊，是啊，一个是我娘子，一个是她的婢女。 阿弥陀佛。 来，坐下，坐下。 他们原是二宗亲，一条马来一条亲，迎娶出身花成姻，将你命我日夜记。一旦夜莺露本性，必是无你陪他偷。 怎么啦？ 他们明明是两个人，朝夕相处数月里，有情有义有诚心，说是如今我不信。 许世祖，你已被他们迷倒，明日就是端阳节。 端阳。 本应三杯龙王酒，你也知晓。 明日端阳，应三杯龙王。 你有什么疑难之事，请上金山寺来找老衲。阿弥陀佛。 三杯龙王。禅师，禅师。来，再来一杯。来。哎，娘子。娘子怎么？哎呀，娘子生活落家用啊，悔不该叫他把酒饮。哎呀。我去烧碗醒酒汤，你快上上去养养生啊。是了，你快去，去，哎呀，去，娘子。娘子，醒酒汤来了。娘子，醒酒汤来了。娘子，醒酒汤。啊！谁呀？谁呀？谁呀？ 别个恶时辰，匆匆回家门。许官人，许官人，醒醒，许官人，娘娘，娘娘。许官人，醒醒，许官人，醒醒。娘娘，许官人被你吓死了。许官人，醒醒。我怕是许郎心事到家，离世江海万贯浪。是。娘娘，不要再哭了，搭救许官人性命要紧。 青儿，不知有何仙能救许郎性命？ 闻得昆仑山上有灵芝仙草，定能起死回生。 青儿，许郎就由你代为照看，我要往昆仑一走。 娘娘，你要小心了。 为救许郎粉身碎骨，万死不辞。 娘娘小心了。 为妻去矣。哎，何童鲁童是也。众家兄弟听了，只因师父不在仙山，命我等看守灵芝仙草。请。白素贞，念你久服辛勤，赐你灵芝仙草，你快下山去吧。 多谢仙师，多谢仙师，多谢仙师。 走走走走。哎呀，哎呀，小师傅， 你家里有一条白蛇， 还有一条青蛇。 哦，你一直回去，阿不肯把你喷出了。 啊， 快去， 哦，快去，走走走走。 青儿，来此已是金山寺， 待我前去敲开山门。对，里面有什么？ 阿弥陀佛。 秃驴！ 青儿，老禅师有礼了。 孽畜，竟敢闯得金山，惊扰高僧，扰乱佛殿。 秃驴，快快放出我家许官人！ 青儿，老禅师，望你放出我家许郎，同我们一起回家。 回头是岸，我劝你早放我们。 老禅师，你仁惠佛门，慈悲为本，望你开个方便之门，我家娘两处分。 哎呀！ 娘娘，休得与他啰嗦，待青儿我与他拼个高低。 青儿。 啊啊！哈哈哈哈哈！孽畜！休得我放！下去，与我塞满金山。 是，娘娘有令，塞满金山。哎。还媳妇了。 真是媳妇。 前面可是断桥？ 是断桥。 断桥。记得小少时候，与许郎初次相见，好像也是在桥顶。 是在桥顶。 桥顶依旧，人事皆非。 娘娘，以往之事何必回首？ 从今人间，怎能不相爱？想当初，桥顶相拥春光好，一见许郎情似鸟。但愿此生长相聚，做得同林比鸟。谁知平地风不起，以往的欢乐已消。巫山依旧人事非，独得沧海莫为道。许郎啊，恨你一旦多意，倾心放海将气抛，叹我今向何处去还离彷徨的涛。 娘娘，许仙背义上金山，引来灾祸是非小。狼狈如此见于他，一腔怒火点头烧。许仙啊，许仙，日后得能见你面，亲手剪下的骨头。 青儿。 娘娘，依青儿之见，还是回山去吧。 我身有华容，怎能回山？ 这，我扶你到桥顶之上歇息片刻再走。 下金山，出镇江。香，法海强我罪不满，金镶璧与你娘子情恩爱。我哪怕杀一场夫妻万缕情哦，许仙在冲出庙门。稻香山啊。 哼，你既自愿上山，又何必稻香山？ 许仙这是哪一杀娘子？ 哼，这个倒是好听，娘娘。娘娘啊，何必与他把礼来？从今以后，恩断义绝，两分开。要跳出门，这个这， 亲姐姐，娘子，起来。娘子，脚断了！ 断脚已断，情意难。 不不不，娘子，娘子，娘子，许仙下次再也不管了。要过来，还是让我过来？ 不不不，让我过来。 哎，哎。 多谢娘子。请进。娘子。请进。 秀兰啊，起来，起来。 谢亲姐。 秀兰。娘子，起来。 姐姐。 娘子，走吧。娘子，今日乃是孩儿满月之期，卑人特地从街坊买来花朵，少待与娘子戴上。 多谢官人。秀兰，你快来看，这只像谁？ 啊，不用看，自然像我喽。 哎，像不像你倒也算了，可不能像你这样没有良心。 娘子又来了，我不是已经改过了吗？ 秀兰，还没有给儿子取个名字呢。 我倒是忘记了。 我昨夜梦见一条金龙飞入我家。 梦见蛟龙飞入我家，蛟龙？哎，那就把孩儿取名为梦蛟啊。 梦蛟？ 梦蛟。 这名字好啊。 好啊。 姐姐，姐姐，姐姐，不好了，金山寺法海他又来了。 法海？娘子，你们不要去，还是让我去对付他。 是吗？姐姐， 青儿，你快跑，这去吧。 哎呀，法海，你死不了嘞。青儿，姐姐， 你快走吧。 姐姐， 梦蛟。青儿，走吧。梦蛟，梦蛟。法海，法海，我求求你，饶了娘子，饶了我娘子啊！ 你不要去。 娘子！ 别吵，金婆来了。 娘子，娘子，娘子，啊，娘子，啊，娘子。为了你，断要抢英雄黄酒。为了你杀身防私逃献丑，为了你赛马金山法海斗。为了你不听亲儿良言劝，为了你断肠把亲儿 娘子。娘子是真情真意我却是薄情薄义来辜负。娘子是朝暮相伴不离分啊，我却是几次三番把你丢。娘子是昆仑道场救我命，我却是恶言劝引用黄酒。娘子是为何不听亲儿来劝？我却是引来金不魂。娘子是日月华退留下恨，我却是也得金不难相救呀。尚可怜失落者。孟郊， 妻，妻。 孟郊，不要再哭了，速速见你母亲去吧。 是。 对，他在哪里？ 阿弥陀佛。何方妖孽，竟敢擅闯雷峰塔？ 我乃是白素贞之子孟郊是也。你16年来关押我母亲是何道理？ 她不该私自下凡，扰乱人间，还生下你这个小孽种，难道我管她不得吗？ 你今天放出我家姐姐倒还罢了，事实不算。 怎么样？ 我今天就要烧干西湖水，踏平雷峰塔。 你出好大的口气，众手下，缚她！ 孟郊、铁链。 在。 给我烧干西湖水，踏平雷峰塔。 得令。姐姐，青梅，姐姐，青梅，姐姐，母亲，母亲，娘，娘子， 是那孟郊， 娘子， 他就是你的爹爹， 爹爹，孟郊，爹爹，孟郊。是那娘子，是姐姐。是那娘子，叫你爹爹，我们回家吧。